నా పేరు డాక్టర్ ఉడుగుల సమైక్య హరీష్. RTV ఆంధ్ర తెలంగాణ వార్తా విశేషం. మల్కాపురం పట్టణంలో రోడ్డు ప్రమాదాలను నివారించేందుకు ఆటో డ్రైవర్లకు రోడ్డు భద్రతపై న్యాయపరమైన అవగాహన కార్యక్రమాన్ని నిర్వహించిన ప్రకాశం పోలీసులు. ప్రకాశం జిల్లా ఎస్పీ శ్రీమతి మల్లికా గార్గ్ IPS గారి సూచనల మేరకు మల్కాపురంలో ఆటో డ్రైవర్లకు కౌన్సిలింగ్ నిర్వహించారు. ఆటో యూనియన్ల డ్రైవర్లందరూ ట్రాఫిక్ నిబంధనలను పాటించడం, యూనిఫామ్ ధరించడం, చెల్లుబాటు అయ్యే డ్రైవర్ లైసెన్సులు కలిగి ఉండటం మరియు తమ నోటీసులో ఏదైనా చట్ట విరుద్ధమైన కార్యకలాపాలు ఉంటే సంబంధిత పోలీస్ స్టేషన్కు తెలియజేయడంపై అవగాహన కల్పించారు. డ్రంక్ అండ్ డ్రైవ్ మానుకోవాలని, మహిళా ప్రయాణికులతో ఆటో డ్రైవర్లు మర్యాదపూర్వకంగా ప్రవర్తించాలని, ఎలాంటి నేరాలకు పాల్పడవద్దని, లేని పక్షంలో చట్టపరమైన చర్యలు తీసుకుంటామని హెచ్చరించారు. నేర చరిత్ర కలిగిన ఆటో డ్రైవర్ల కదలికపై ప్రత్యేక బృందాలను ఏర్పాటు చేశారు. ఏరగొండపాలెం నియోజకవర్గము పెద్దదోర్నాల ఏకలవ్య మోడల్ స్కూల్లో అస్వస్థతకు గురి అయిన విద్యార్థులను పరామర్శించి వారి ఆరోగ్య పరిస్థితిని తెలుసుకున్న ఆంధ్రప్రదేశ్ రాష్ట్ర పురపాలక పట్టణాభివృద్ధి శాఖ మంత్రులు శ్రీ డాక్టర్ ఆదిమూలపు సురేష్ గారి తనయుడు SGIT విద్యా సంస్థల చైర్మన్ ఆదిమూలపు విశాల్ బాబు మరియు పార్టీ నాయకులు. విజయనగరం జిల్లా రాజాం స్థానిక కళ్యాణ మండపంలో జరిగిన ఉద్యోగుల హామీలు అమలు తీరు అనే సదస్సులో PDF ఎమ్మెల్సీ I వెంకటేశ్వరరావు ఎన్నికల ముందు రాష్ట్ర ప్రభుత్వం ఇచ్చిన ప్రధాన హామీ CPS రద్దు అనే CPSను వెంటనే రద్దు చేయాలని డిమాండ్ చేస్తూ PDF తరపున ఉత్తరాంధ్ర పట్టభద్రుల నియోజకవర్గానికి పోటీ చేస్తున్న కోరెడ్ల రమాప్రభకు మొదటి ఓటు వేసి గెలిపించాలని పిలుపునిచ్చారు. అన్నమయ్య జిల్లా రైల్వే కోడులో గౌరీశంకర్ పాఠశాలలో గ్రాడ్యుయేటర్ ఓటర్లు కలిసిన సందర్భంగా PDF అభ్యర్థులకు గ్రాడ్యుయేటర్ ఎమ్మెల్సీ పోతుల నాగరాజుకు ప్రథమ ఓటు వేయించి అత్యధిక ఓట్లతో గెలిపించాలని కరపత్రాల ద్వారా CITU జిల్లా అధ్యక్షుడు CH చంద్రశేఖర్ ప్రసంగించారు. అదేవిధంగా టీచర్ ఓటు కూడా కత్తి నరసింహారెడ్డికి వేయాలని పిలుపునిచ్చారు. గతంలో గెలిచిన సెట్టింగ్ గ్రాడ్యుయేటర్స్ ఎమ్మెల్సీ వెన్నుపూస గోపాల్ రెడ్డికి 6 సంవత్సరాలు ఎక్కడ పోయారని ప్రశ్నించారు. అడ్రస్ లేని వ్యక్తి వారి కుమారుని గ్రాడ్యుయేటర్ అభ్యర్థిగా రమణారెడ్డిని నిలబెట్టి ఎలా ఓట్లు అడుగుతారని ప్రశ్నించారు. విద్యావంతుడు, ఉద్యమకారుడు, నిత్యం ప్రజా సమస్యలపై పనిచేసే PDF బలపరిచే అభ్యర్థి పోతుల నాగరాజుకి ప్రతి ఒక్కరూ ఓటు వేసి గెలిపించాలని విజ్ఞప్తి చేశారు. ఈ కార్యక్రమంలో SFI జిల్లా ఉపాధ్యక్షులు P. జాన్ ప్రసాద్, CITU కోశాధికారి కరుతోటి హరినారాయణ, గ్రాడ్యుయేటర్ ఓటర్ల అభ్యర్థితో పాటు స్కూల్ కరస్పాండెంట్ గోపినాథ్ కూడా పాల్గొన్నారు. 10th క్లాస్ విద్యార్థినిని లైంగికంగా వేధిస్తున్న టీచర్ను చితకబాదిన పేరెంట్స్. గద్వాల ఐజా పట్టణంలో నవభారత్ హైస్కూల్లో పనిచేస్తున్న రామకృష్ణ గౌడ్ అనే టీచర్ 10th క్లాస్ విద్యార్థినిని లైంగికంగా వేధిస్తుండడంతో ఆమె తల్లిదండ్రులు చితకబాదారు. సంఘటనపై పూర్తి వివరాలు తేలాల్సి ఉంది. ఈరోజు ఆలేరు పట్టణంలో మహిళలు కూడా స్వచ్ఛందంగా వాళ్లకు వాళ్ళే మేము ఇక్కడ టెంట్ వేసుకొని నిరసన చేస్తున్నాం అని చెప్పగానే ఫోన్లు కొట్టి మేము వచ్చేదాకా ఉండరు, మీరు పోవద్దని చెప్పి వాళ్ళకు వాళ్ళు వచ్చి ఈరోజు నిరసన కార్యక్రమంలో పాల్గొన్నారు. గ్యాస్ ధర పెంచాల్సిందే మేడం, ఎక్కడి దాకైనా పోదాం అనే మాట చెప్తా ఉన్నారు. అవసరమైతే ఢిల్లీకైనా పోదాం, ఇక్కడే మన దగ్గరే ట్రైన్ ఎక్కుదాం, ఢిల్లీ దాకా పోదాం అనే మాట మాట్లాడుతూ ఉన్నారు. ఈరోజు మహిళల్లో మంచి చైతన్యం ఉన్నది. తస్మాత్ జాగ్రత్త నరేంద్ర మోడీ. ఖచ్చితంగా ఈరోజు మరి మీరు వంట గ్యాస్ ధరలు పెంచేంత వరకు కూడా ఈ నిరసన కార్యక్రమాలు ఆగవు. ఇది సమాజ స్థాపన కోసం RTV న్యూస్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.